시들은 나의 영혼 주님이 약속한 성령 간절히 기다리네 가물어 메마른 땅에 단비를 내리시듯 성령의 단비를 부어 새 생명 주옵소서. 반가운 빗소리 들려 산천이 춤을 추네 봄비로 내리는 성령 내게도 주옵소서. 가물어 메마른 땅에 단비를 내리시듯 성령의 단비를 부어 새 생명 주옵소서. 하늘 문 여소서 주의 뜻 이루게 성령님 오소서. 이 땅에 영원히 하늘 문 여소서 여소서. 주의 뜻 이루게 성령님 오소서. 이 땅에 영원히 우리 목소리 높여 고백하십니다. 참되신 사랑의 언약 어길 수 있사오냐 오늘의 흡족한 은혜 주실 줄 믿습니다. 가물어 메마른 땅에 단비를 내리시듯 성령의 단비를 부어 새 생명 주옵소서. 가물어 메마른 땅에 단비를 내리시듯이 성령의 새 생명 주옵소서. 두 손을 높이 들고 하늘문 여소서. 주의 뜻 이루게 성령님 오소서. 이 땅에 영원히 하늘문 여소서. 주님의 뜻이 성령님 우리 간절히 사모하십니다. 하늘문 여소서. 주의 뜻 이루게 성령님 오소서. 다시 한번 하늘문 여소서. 주의 뜻 이루게 성령님 오소서. 이 땅에 영원히 하늘문 여소서. 주의 뜻 이루게 성령님 오소서. 이 땅에 한 번 더 고백하십니다. 하늘문 여소서. 하늘문
여소서 주의 뜻 이루게 성령님 오소서 이 땅에 영원히. 우리가 하나님께 영광의 박수를 드리겠습니다. 할렐루야. 우리 수련회 둘째 날이 밝았습니다. 둘째 날을 열어주시고 예배의 자리를 허락하신 하나님께 우리 다시 한번 먼저 영광의 박수 올려드렸으면 좋겠습니다. 하나님 감사합니다. 하나님 찬양합니다. 이 시간 함께 기도하며 나아가기를 원하는데요, 여러분 이렇게 한번 기도했으면 좋겠습니다. 하나님, 하늘의 문을 활짝 열어주시되 내 안에 있는 모든 막혔던 문을 열어주시되 내 뜻대로 행하지 마시고 주의 뜻을 이루어 주시옵소서. 나의 욕심을 채워주시는 것이 아니라, 나의 야망을 채워주시는 것이 아니라 하나님의 뜻, 하나님의 계획, 하나님의 눈물이 이번 하늘문이 열리는 이 성회 가운데 드러나게 하여 주시옵소서. 이 시간 우리 두 손을 높이 들고 기도하시겠습니다. 주여 한번 외치고 기도하실 때 하늘의 문을 열어주시옵소서, 하늘의 뜻을 이루어 주시옵소서. 주님의 이름 한번 부르짖으며 통성으로 기도하겠습니다. 주여, 하나님 역사하여 주시옵소서. 간절히 고백하며 나아갑시다. 하늘문 여소서, 하늘문 여소서 주의 뜻 이루게 성령님 오소서 이 땅에. 더 간절히 하늘문 여소서 하나님, 수련회 둘째 날을 우리에게 허락하신 주님을 찬양합니다. 오늘도 제한 없이 역사하여 주시옵소서. 아버지의 뜻을 우리 교회 가운데 마음껏 드러내 주시옵소서. 우리가 그 뜻을 붙잡겠습니다. 그 뜻을 따라가겠습니다. 그 뜻 가운데 엎드리겠습니다. 하나님, 우리 상당의 가족들이 하늘의 충만한 은혜를 누리는 거룩한 예배의 자리가 되게 하여 주시옵소서. 함께 하실 주님을 찬양합니다. 살아계신 예수님의 이름으로 간절히 기도드리옵나이다. 아멘. 우리 하나님께 다시 한번 영광의 박수를 드리겠습니다. 할렐루야. 모든 악한 권세를 파괴하시는 주님의 능력을 찬양하십시다. 할렐루야. 주 이름 흔들며
난 믿네 난 믿네 그 이름 예수의 그 이름 부를 때 새 생명 얻었네 막으름 떠나가고 갇힌 자 자유케 해 모든 이름보다도 높은 이름 주 예수 주 이름 그 능력 있도다 예리한 검처럼 예수의 할렐루야 일어나 나가세 거스름 우리 앞에 무너져서 떠나갈 줄 믿습니다. 모든 이름보다 높은 이름 주 예수 막이름 떠나가고 갇혔던 모든 것들이 자유케 됩니다. 모든 이름보다도 높은 이름 주 예수 원수는 주말 앞에 원수는 주말 앞에 무너져 떠나가네 주 예수 주 예수 모든 이름보다도 높은 이름 주 우리 마지막으로 모든 이름보다도 주 예수 선포합니다. 할렐루야 할렐루야 살아계신 주를 이기시고 무덤에서 일어나 살아계신 주님 영원히 계시네 그는 알파와 오메가 또 전과 나주 죄악의 저주 끊고 완전한 자유 주셨네 부활하신 어린 양 영원히 계시네 할렐루야 살아계신 주님 죽음을 이기시고 무덤에서 살아계신 영원히 계시네 그는 알파와 오메가 전과 나주 죄악의 저주 끊고 완전한 자유 주셨네 부활하신 어린 양 영원히 계시네 그는 알파와 오메가 곧 전과 나주 죄악의 저주를 끊고 완전한 자유 주셨네 부활하신 어린 양
죄악의 저주를 구원하신 어린 양 영원히 계시네 영원히 계시네 영원히 계시네 우리 마지막으로 영원히 계시네 영원히 계시네 할렐루야 살아계신 주 우리 주님 살아계십니다. 지금 이 시간 역사하십니다. 우리의 예배를 받으십니다. 할렐루야. 우리 모두 그 자리에 앉으셔서 계속해서 주의 이름을 찬양하며 나아가시겠습니다. 수많은 무리들 줄지어 그분을 보기 위해 따르네. 평범한 목수이신 그분 앞에 모든 무릎이 꿇어 경배하네. 모든 문제들 하나하나 죽음까지도 힘을 잃고 생명의 근원 되신 예수 이름 앞에 모든 권세를 굴복하네 우리들의 목소리로 하나님께 찬양을 올려드리겠습니다. 두 손 들고 예수 이름 높이세 능력의 그 이름 예수 이름 높이세 구원의 그 이름 예수 이름을 부르는 자 예수 이름을 믿는 자 예수 이름 앞에 예수 이름 앞에 나오는 자 복이 있도다 나의 계획이 실패하고 나의 계획이 실패하고 나의 소망이 끊어질 때 나의 소망이 끊어질 때 우리 삶의 주관자 되신 삶의 주관자 되신 그분 앞에 나의 무릎을 꿇어 경배하네. 나의 삶을 그분께 맡길 때 비로소 나의 마음이 비로소 나의 마음 평안해 구원의 반석 되신 예수의 이름 두 손을 들고서 찬송하네. 높이세 능력
민족이 구원을 얻기까지 쉬지 않으시는 하나님, 주의 심장